హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ కవిత రోజు ద సింపుల్ అండ్ హెల్తీ కిచెన్. ఎవరైతే నా ఛానల్ని చూస్తున్నారో ప్లీజ్ షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి మరియు లైక్ చేయండి, గంటను ప్రెస్ చేయండి. ఈరోజు టిప్స్ ఏంటంటే, దోసల పిండిలో 1 కప్పు సగ్గు బియ్యం వేసి రుబ్బితే దోసలు చిరగకుండా పల్చగా వస్తాయి. అండ్ సెకండ్ వన్, మామూలుగా దోసలు వేస్తే పెనానికి అతుక్కుపోతూ ఉంటాయి. అలా అతుక్కకుండా ఉండాలి అంటే దోసలు వేయడానికి ముందుగా ఆ పెనం పైన వంకాయలు ఉంటే ముందుగా వంకాయ ముక్కతో రుద్ది ఆ తర్వాత దోసలు వేయండి, పెనానికి అతుక్కోవు. థ్యాంక్ యూ ఫ్రెండ్స్, ప్లీజ్ సబ్స్క్రైబ్ మీ అండ్ షేర్ మై ఛానల్.